요즘 국산차뿐만 아니라 수입차들도 그렇고 다 권장의 엔진 오일 점도가 점점 0W20을 수렴하고 있는 이유가 왜 그러는 건지, 예를 들어서 뭐 BMW도 0W20을 권장을 하는데 여름에는 좀 높여서 엔진을 보호하고 싶으셔서, 그런 분들은 이제 대체 뭘 써야 되는 게 맞는지 말씀해 주시면 좋을 것 같아서. 자, 이 답을 해드리면 이거는 트렌드가 그렇게 갈 수밖에 없어요. 지금 우리 트렌드가 그잖아요. Sustainability 이렇게 나오잖아요. 지속 가능성, 지구를 지켜야 되고 온실가스를 줄여야 되고 여러 가지 나오잖아요. 거기에 연관된 게 뭐냐? 연료를 적게 쓰자예요. 연료를 적게 쓰려면 어떻게 되겠어요? 일단은 자동차 무게를 줄여야 돼. 그 다음에 연료를 적게 쓰려면 자동차 엔진을 작게 만들어야 돼. 다운사이징이 되어야 되니까 그 안에 구조가 세밀하게 만들어질 거 아니에요. 그러면 그 안에 돌아야 되는데 묽어야지 잘 돌아다닐 거 아니에요. 그리고 묽어야지만 저항이 적어지잖아. 그러면 여기에서 돌아야 되는 엔진 오일도 당연히 저점도로 가야 돼. 그래서 트렌드가 그렇게 가는데, 여기서 하나의 또 연결되는 게 하나 있습니다. 저점도로 가야 되는 이유. 일렉트릭 비클이 나오잖아요. 그러면 이제 앞으로 뭐 엔진 오일이 없어진다고 하지만 사실은 그렇지 않아요. 지금 트렌드 자체가 하이브리드로 갑니다. 그래서 엔진 개발을 다시 하고 있어요. 모터 달리고 엔진 달려야 되니까 당연히 그것도 경량화될 수밖에 없어요. 그 다음에 더 진화가 되면 e-fuel이라고 진화가 되고 또는 수소를 빼는 걸로 가게 됩니다. 그래서 이 중간중간을 다 겪기 위해서 트렌드상 저점도화 갈 수밖에 없어요. 근데 지금은 0W20이 기술상 제일 적당한 저점도기 때문에 다 0W20을 써놓는 거예요. 물론 적도 지방에서는 당연히 0W20 쓰면 좀 어렵겠죠. 그리고 0W20이 내구성이 떨어지지 않습니까? 이렇게 이야기 나올 수 있죠. 엔진 오일 회사는 가만히 있나? 첨가제 회사는 가만히 있나? 기후 회사 가만히 있나? 그렇지 않죠. 저점도를 커버를 하기 위해서 PA1 나오고 MPA 나오고 SL도 나오고 좋은 첨가제가 들어가서 같이 만들어주죠. 그러니까 저점도로 갔을 때 무너질 수 있는 내구성을 걔네들이 다 극복할 수 있게 만드는 거예요. 그렇게 만들어지기 때문에 갈 수밖에 없게 돼 있어요. 그러면 나 5W30 쓰고 싶어요. 이렇게 얘기하는 사람 있지. 이건 이제 BMW 얘기를 하면 BMW 17FE가 있어요. 얘네들이 0W20입니다. 얘네들 HTCS가 보면은 2.6 이상으로 딱써 있습니다. 그 얘기는 뭐냐? 2.9 넘어도 상관없다는 얘기지. 그 얘기는 뭐예요? 5W30 써도 되겠다고 진행을 표현한 거야. 대신에 내구성을 잡으면 역으로 퓨어 이코노미는 포기를 해야 된다는 거지. 그렇다고 엄청 포기하진 않지만 그래도 그 정도는 포기를 해줘야 본인이 쓸수 있다는 거예요. 대신에 이제 또 어떤 분은 그렇다면 나는 뭐 5W40짜리 쓸 거야 막 이렇게 생각하는 사람도 있을 거예요. 물론 그 정도는 써도 될것 같긴 하지만 사실은 너무 고 정도 쓰면 안 돼요. 왜 그러냐면 엔진이 전자 부품식으로 다 바뀌면서 탑펫 같은 경우에 유압이 들어가는 탑펫으로 바뀌었습니다. 근데 얘네들이 저 정도에 맞춰서 세팅이 돼 있는 애인데 너무 고 정도 들어가면 안 맞을 거 아니야. 그럼 그게 문제가 생길 수 있죠. 그런 것들은 좀 고려를 하셔서 쓰시되 5W30 정도는 전혀 문제 없다. 자, 그래서 그이 0W20으로 어차피 엔진 자체가 이렇게 만들어져요. 실질적으로 거기에서 견딜 수 있게, 그러니까 엔진 오일 자체도 그렇게 만들어집니다. 그래서 여름철에도 당연히 문제 없게 돼 있습니다. 그래서 0W20 쓰셔도 됩니다. 대신에 예를 들어서 나는 조금 더 내구성 있게 밀어주는 느낌, 약간 묵직한 느낌을 필요로 한다. 그리고 내구성, 점도가 짙어지면 유막이 좀 두꺼워지니까 내구성을 더 중요시 하시면은 W30을 쓰셔도 전혀 문제 없다 라고 말씀을 드리고, 대신 이렇게 되면 0W20에서 얻을 수 있는 연료 세이빙에 대해서 약간 포기하는 방식으로 가셔야 된다. 그렇죠. 그걸 감안하고 쓰셔야 됩니다. 가만.